코스피 4% 폭등. 나만 소외된 것 같아 초조하게 화면만 보셨나요? 외국인과 기관은 이미 다음 타자를 준비 중입니다. 2026년 5월 27일 장 마감 결산 및 내일 증시. 오늘 시장은 AI 반도체가 모두 휩쓸었습니다. 하지만 진짜 주목할 곳은 바로 AI 인프라입니다. 데이터 센터 가동을 위한 전력 설비와 로봇주로 거대한 자금이 이동 중입니다. 급등한 반도체를 뒤늦게 쫓아가지 마세요. 스마트 머니가 향하는 길목을 지키는 게 핵심입니다. 자세한 순환매 대응 전략은 지혜로운 부자들 프로필 클릭 후 블로그를 확인하세요.